มันเกิดหยังขึ้นครับพี่น้อง อาจารย์บิ๊กภูมารินทร์ได้ออกมาโพสต์ถึงศิลปินสาวน้อยแบบนี้ โพสต์แบบใดนั้น ก่อนอื่นขอกล่าวคำว่าสวัสดีครับผม สวัสดีพี่น้องครับ ป้องปายมิตรหมอแคน แฟนหมอลำ ยินดีต้อนรับเข้าสู่ช่องไทยซีเกตชาแนล สวัสดีไปยังแฟนคลับ FC สาวน้อยเพชรบ้านแพง แฟนคลับ FC หลาน้อยอุ๋งอิ๋ง สู่คู่สู่คนเด้อครับเด้อ มาพ้อกันในคลิปที่ 2 ของวันที่ 1 ตุลาคม ปีพุทธศักราช 2568 มื้อสันวันดี มื้อผู้ใดโชคดี มื้อผู้ใดโชคร้ายครับพี่น้อง รอลุ้นกันมื้อแลงครับ หันมาว่าฮอดจอดถึงครับ อาจารย์บิ๊กภูมารินทร์ได้ออกมาโพสต์ถึงศิลปินสาวน้อยเพชรบ้านแพงแบบนี้ สามศิลปินนี้ เขาคือผู้ช่วยต่อยอด ขับขานผลงานของเรา ขอบคุณนะครับ รางวัลมรดกล้านช้าง ดีใจที่ได้รับรางวัลนี้พร้อมกับเอื้อย อ้าย น้องสาว เอิ้นฮักนางเอกน้อย สาวส่ำน้อยคอยฮัก อุ๋งอิ๋งเพชรบ้านแพง รอรักที่ภูกระดึง อ๊อฟสุรพล เพลงนั้นคือ ฮักลาหน้าพระใส อ๊อฟสุรพล หวานใจบั้งไฟล้าน อ๊อฟสุรพล มหาสารคามแดนงาม 160 ปี อ๋อมแอ๋มเพชรบ้านแพง นั่นคือความเคลื่อนไหวของอาจารย์บิ๊กภูมารินทร์ หลังจากที่ได้รับรางวัลมื้อวานครับ เช่นเดียวกันกับหลาน้อยอุ๋งอิ๋ง อ๊อฟสุรพล อ๋อมแอ๋มละไมแสงทอง สาวน้อยเพชรบ้านแพง ถือว่าเป็นอาจารย์นักประพันธ์เพลง นักแต่งเพลงอีกผู้หนึ่งครับ ที่มีผลงานอันโดดเด่น ดังที่กล่าวมาล่ะครับ แต่งให้หลาน้อยอุ๋งอิ๋ง แต่งให้พระเอกอ๊อฟสุรพล แต่งให้นางเอกอ๋อมแอ๋ม และอีกหลากหลายศิลปินที่เป็นผลงาน เป็นผลงานการประพันธ์ของอาจารย์บิ๊กภูมารินทร์ ถือว่าเป็นอีกหนึ่งอาจารย์นักประพันธ์เพลงครับ ที่สร้างชื่อสร้างเสียงให้กับจังหวัดศรีสะเกษ และก็สร้างชื่อสร้างเสียงให้กับบรรดาศิลปินอีกหลากหลายคน อย่างหลาน้อยอุ๋งอิ๋ง อ๊อฟสุรพล อ๋อมแอ๋มละไมแสงทองนี่ สามศิลปินของสาวน้อยเพชรบ้านแพง 5 อ ที่มาประสบพบเจอกันบนเวทีเดียวกัน วันเวลาเป็นโตจัดสรรครับ ให้ผลงาน ให้มาสร้างสรรค์ผลงานซอยกัน ทางด้านวัฒนธรรมของทางภาคอีสานบ้านของเฮา มีคนเข้าไปแสดงความคิดเห็นกันมากมายครับ อย่างแอนอรดี ยินดีนะคะ อ๊อฟสุรพลก็ฮักหลาย 6 อ คือมีหลากหลายผู้คนครับที่เข้าไปแสดงความคิดเห็น มีทั้งเหล่าบรรดาศิลปินมากมายครับ ทั้งหัวหน้าวงก็มี หมอร้องหมอลำก็มี ที่เข้าไปร่วมแสดงความยินดีกับอาจารย์บิ๊กภูมารินทร์ ถือว่าเป็นอาจารย์นักประพันธ์เพลงที่กำลังมาแฮง ณ ปัจจุบันก็ว่าได้ หลังจากที่แต่งเพลงให้กับหลาน้อยอุ๋งอิ๋ง เฮาสิเห็นได้ว่าหลายคนครับ ที่ได้เข้ามาใกล้ชิดกับหล่าน้อยอุ๋งอิ๋งนี่ จะมีแสงขึ้นมา อาจารย์บิ๊ก ภูมิรินทร์ก็เป็นอาจารย์อีกผู้หนึ่งครับที่มีแสงอยู่แล้ว มาประกอบกันกับหล่าน้อยอุ๋งอิ๋งผู้มีแสงอีกเช่นเดียวกัน แล้วเป็นคนจังหวัดเดียวกัน บ้านใกล้ชิดติดกันอีกต่างหาก เมื่อแสงมารวมตัวกัน ออร่ามันก็ส่องประกายเพิ่มมากขึ้นเป็นทวี นั่นเห็นบ่ครับ ความที่เป็นผู้มีความรู้ เป็นผู้เก่งอยู่แล้ว มาพ้อกับลูกศิษย์ผู้เก่งอีก มันก็กอบกู้ พากันไป จูงกันไป ชักนำกันไป อย่างที่อาจารย์บิ๊กได้โพสต์เอาไว้นั่นแหละครับ ว่าหยังครับ สามศิลปินนี้นี่ ซ่อยขับขาน แต่งเพลงมา ถ้าบ่มีศิลปินนำเอามาร้อง มันก็บ่มีความหมายหยังแม่นบ่ครับ ดังนั้น เพลงส่วนหนึ่ง องค์ประกอบของศิลปินส่วนหนึ่งครับ ที่นำเพลงมาขับขาน ให้มิตรหมอแคนแฟนหมอลำได้ฟังกัน มันเกื้อกูลซึ่งกันและกันครับ ซ่อยในเบื้องต้น ศิลปินมาซ่อยต่อยอดของเพลง แฟนคลับ เอฟซี ซ่อยผลักดันเพลง มันเป็นองค์ประกอบร่วมด้วยช่วยกันว่าซั่นเถาะ จั่งได้มีชื่อเสียงโด่งดังขึ้นมา ขอบคุณพี่น้องป้องปายครับ ที่เข้ามาเบิ่ง ขอบคุณพี่น้องป้องปายที่เข้ามาแยงเด้อครับเด้อ ช่องไทยศรีเกษแชนแนล ช่วงนี้ก็เบิ่งแยงสุขภาพครับ อากาศเปลี่ยนแปลง พายุบัวลอย บ่แม่นขนมหวานเด้อครับ เข้ามาเนาะ หม่องหลายๆ หม่องฝนตกฝนลง ที่ได้มานั่งเว้าอยู่ในรถนี่ก็เนื่องว่าบรรยากาศรอบนอกเนี่ยมันมีเสียงรบกวนมากมายว่าซั่นเถาะพี่น้อง จั่งได้เข้ามาอัดคลิปในรถ เพิ่มอรรถรสอีกอย่างหนึ่ง ขอบคุณหลายๆ ครับ อยู่ดีมีแฮงครับ พ้อกันคลิปหน้า สบายดีครับผม